음. 이렇게. 미쳤어. 진짜 이거 뭐야. 대박이야. 우리 미랑한다. 미랑 아니라고. 와. 여기 치즈 핫칠리 크림 버터 양파. 뭐가? 몰라. 버터 양파. 버터 양파? 어떤 게 제일 버터 양파 제일 많이 나와. 아, 네. 버터 양파. 네. 와. 좋은데 이거. 돼지갈비 후라이드 아니. 근데 진짜 맞아. 엄청 부드러운데 진짜 치킨도 아닌 그렇다고 돈가스도 아니야. 완전 아니야. 근데 돼지갈비 맛은 안 나. 맛은 있었지만 아니요. 와 엄청 깊다. 아니 무서운데요? 어머머머머 이런 식으로 계속 가는 거야 30분을? 위에를 좀 더 찍으면 좋은데 여기에 맞추다 와. 낚시하시면 좀 아 여기 무슨 숲속이다. 이거 맛있다.
맛있어 보여. 맛있어 보여. 맛있어? 새우 엄청 많이 들어갔어. 짬뽕. 엄청 많이 들었다. 그니까. 아 진짜. 모고모고 베이커리. 태우고 여기서 태우고 내가 어디 오늘이 첫날이었으면 좋겠다. 이거 완전 불량식품 선지다. 여기 근데 우리나라 거야. 라무네다. 아이고 똥. 저 바둑 너 알아? 알아. 당근 알지. 장아 남겠다. 여기는 나 키티. 머리끝까지 가야 돼? 일본찬. 보쌈자리. 보쌈, 쭈꾸미, 콩나물밥. 마지막 마차. 잘 먹었다. 간다. 369kg? 미쳤다.